สวัสดีครับทุกคน มื้อนี้มีเมนู เนี่ย น้ำตกหมู ดู จะพาไปชม นี่ก่อนอื่นแล้วเฮามาเฮ็ดหมูแล้วๆ อิหยังเตรียมเลยหมูแล้วๆ เนี่ย มาซอยก่อน ตอนแรก นี่ ซอยเป็นตอนเป็นตอนลงไป เสร็จแล้วปุ๊บ ตามด้วยบักพริก นี่ ผงปรุงนัวของเฮา เนี่ย สามช้อนคือเก่า ใส่ลงไป ต่อไป น้ำปลา นิดหน่อย นี่ มะนาว สองซีก นี่ ใส่ลงไป ความเปรี้ยวเด้ เพิ่มความเปรี้ยวนิดหน่อย เนี่ย ใส่ลงไป ลงไป บีบ คั้นเอาน้ำมัน ตามด้วยหอมหัวแดง นี่ ผักหอมบัว หอมรวมนิดหน่อย นี่ โคเล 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 มันเข้ากัน พอมันเข้ากันแล้ว บัดนี้เฮามาใส่ผักรวมบัดนี้ นี่ มีสะระแหน่ หัวหอม หอมบัว นี่ โคเล โคเล เข้ากัน เบ้ย บัดนี้ เอาบักสองซาวมา นี่ เบิ่งเมนู นี่แหละ ของจริง